근데 네. 착용하시고 좀 어떠셨어요? 네, 뭐, 효과를 좀 본 것 같습니다. 아, 어떤 거가 좀 편해지셨나 싶어서. 음, 저기, 코골이가 좀 많이 개선된 것 같아요. 아, 네. 네. 음, 네, 알겠습니다. 이거 꾸준하게 착용하시고 운동하실 때도 해보세요. 그럼 호흡 근육이 정말 많이 이게 튼튼해지고 심폐기능도 좋아지세요. 아, 네. 네. 숨 잘 쉬면 다 좋아지니까 숨 플러스